এতল্লাই মাদ্রাসা হো বুলি চারিমিক্কা ঝাঁপ ন দিবেন। মাদ্রাসা ইয়ান ফাতিহার ফক্কে কিনা, মাদ্রাসা ইয়ান নবীর ফক্কে কিনা, মাদ্রাসা ইয়ান অলির ফক্কে কিনা, মাদ্রাসা ইয়ান আশেকে রসুলর মাদ্রাসা কিনা, ইয়ানও যাচাই গরন দরকার আছে কিনা? গাউসুল আজম মাইজভান্ডারীর জীবনী ইয়ান ফরিবেন। যারা ফরা আছে জানন, ইতারারে ধন্যবাদ। আঁর মতো ইয়ং যারা আছন, ছোড যারা আছন, ইতারারে ফরামর্শ দিন দে গাউসুল আজম মাইজভান্ডারীর জীবনীও ফরিবেন। আঁরো গাউসুল আজম মাইজভান্ডারী, ইবা শুধু অনর একজন আল্লাহর ওলি হইদ্দে আঁরার দুরুদ শেষ ন, ইবা এইল্লা ওলি আছিল দে। এই জমানার গাউসুল আজম মাইজভান্ডারী কলকাতা আলিয়াত্তুন first class pass অইয়েরে টাইটেল পাস গরি একজন হাদিসর উস্তাদ আছিল, ইবা এই সময়র শাইখুল হাদিস আছিল। ই হনো যেনতেন জাতে পাক নয়তো। ই বেমেসাল জাতে পাক আছিল। এবং ইবার জীবনত হনোদিন জমাত ন ছাইত্তো। হুজুরর জীবনী বাংলা অইদে ইবা তো আছে। বাংলা যিবা লেইক্কে ইবা তো আছে, আঁই ফরি হইজ্জি গিন। তইলে এগুন আলেম আছিল। তে আল্লায় এলম দে দে হারে, হদে খোদায় যিবারে ফছন্দ গরে ইবারে। আর এক্কানা বড় গরি হন না। তইলে গাউসুল আজম মাইজভান্ডারীরে ফছন্দ গইজ্জে দে ইবারে আল্লাহ কি দিয়ে? আব্দুর রহমান চৌরবীরে ফছন্দ গইজ্জে দে ইবারে এলম দি। আল্লামা কাজী মঈনুদ্দিন আশরাফীরে ফছন্দ গইজ্জে দে আল্লাহ বুখারী ফরাইত ফারে মতো এলম দান গইজ্জে দে। এতল্লাই আল্লাহ যিবারে ফছন্দ গরে ইবারে এলম দে। তো যিবারে এলম দিয়ে ইবা অলি। আলেম যিবা যেত্তর, ইবা অলিও এত্তর। সুবহানাল্লাহ হন। ইউনিভার্সিটি বানাই দে প্রফেসর বানাইবার লাই। ইউনিভার্সিটিত্তুন TNO অয়, DC অয়, SP অয়, OC অয়। তো হুজুর, DC, SP, OC, এগুন বেগ্গুন তো শেষ জাগায় সম্মানী, মাস্টর মাস্টরর জাগায় সম্মানী, অনর একেবারে উগ্গা সুইপার অইতে শুরু গরি সমস্ত পেশার মানুষ সম্মানী, সমস্ত মানুষ দামি, ডাক্তার ডাক্তারর জাগার সম্মানী, মাস্টর মাস্টরর জাগার সম্মানী, প্রফেসর প্রফেসরর জাগার সম্মানী। কিন্তু আল্লায় হদ্দে বেক সম্মানী অলর উদ্দি, এক্কান ইস্কুলত যেন ফাঁচজন মাস্টর তাইলে, উগ্গা হেডমাস্টর থাকে, এক্কান মসজিদত 200 মুসল্লি তাইলে, এডে উগ্গা ইমাম সাব থাকে, সমস্ত সম্মানর উদ্দি আল্লাহ হারা বেশি সম্মানী? আল্লাহ হদ্দে বেগ্গুনর উদ্দি সম্মান, উতুল ইলমা দারাজাত, আঁই খোদা বেগ্গুনত্তুন বেশি সম্মান দিই দি আঁর আলেম অলরে। ইয়ান তো আল্লাহ কোরআনত হইয়ে, ইয়ান নবী হদ্দে হাদিসত। খায়রুকুম মান তাআল্লামাল কুরআনা ওয়া আল্লামাহু। সুবহানাল্লাহ। কোরআনর ভিতর আল্লাহ রাব্বুল আলামিন এরশাদ গরের, উতুল ইলমা, যারারে আল্লাহ এলম দি, তারারে দরজাত মানে বেশি বেশি সম্মান দি। আবার হাদিসত নবী হদ্দে মাস্টর সম্মানী, ডাক্তার সম্মানী, প্রিন্সিপাল সম্মানী, প্রফেসর সম্মানী, সমস্ত জাগাত যেন একজন হেড থাকে, সম্মানী অলর ভিতর একজন হেড আছে। এগুন হন্নুন? হয় যে এগুন অদ্দে আলেম। তার মানে এক্কান মাদ্রাসা ইয়ান পৃথিবীর সবচাইতে দামি সম্মানী মানুষ বানানোর কারখানা, হতা হন না ঠিক কিনা? তাহলে মাদ্রাসারে ছোড গরি চাইবার সুযোগ নাই। সবচাইতে সম্মানী মানুষ বানাইবো দে মাদ্রাসায়। প্রফেসরর জানাজা ফরাইবো দে আলেমে। প্রিন্সিপালর জানাজা ফরাইবো দে হনে? প্রিন্সিপাল দুনিয়াত আইলে কানত আজান দিবো দে হনে? প্রিন্সিপাল ইবা ইউনিভার্সিটির লেকচারার, ইবা ভাইস চ্যান্সেলর, ইবা অনর ইউনিভার্সিটির সবকিছু। কিন্তু মসজিদত আইলে ইবাও নামাজ ফরন ফরেদ্দে জাহিদ হুজুরর ফিছদি, ইবাও নামাজ ফরেদ্দে আশরাফি সাব হুজুরর ফিছদি। তার মানে ইবাও হদ্দে ইকতাদাইতু বিহাজাল ইমাম। আঁই বড় জ্ঞানী অইলেও হুজুর আল্লাহর ফক্কত্তুন আল্লায় অনরে আঁত্তুনও বড় বানাই দিয়ে দে, অনে আঁত্তুনও বেশি সম্মানী। ইয়ান প্র্যাকটিক্যাল প্রমাণ নয় না? অইছে, বড় গরি হন না, ঠিক কি না? অনে গুসসা দিলে কিন্তু ফানলার। বেগ্গুনরে আঁই সম্মান দিই, তো যাত্তার জাগাত তেত্তে সম্মানী। কিন্তু বেগ্গুনর উদ্দি উগ্গা আছে, ইবা অদ্দে আলেম। আল্লাহু আকবার হন না। আল্লাহ ইবারে আলেম, আলেম অলরে দিয়ে দে। পেয়ারা হাজিরিন, মূল পয়েন্ট আছিল যে আঁর নবী হদ্দে উম্মত, আল্লায় যারে ফছন্দ গরে এলম দে। ও রসুল, এলম তো আল্লায় দিবো, ফাইয়ুম কেনে, মাধ্যম কি? আল্লায় ফোয়া দিবার লাই মা বাফর বিয়া অন ফরে। বিয়া অইলে মা বাফ দুনোজনর দেখা অইলে নসল দিয়েরে আল্লায় উছিলা গরি ফোয়া দে। আবার দেখা যায় আঁই অনে যেত্তে চাষ গরি, চাষর উছিলা দি দুইয়ান কেরু দি দে, এডের ভিতর উছিলা দি ধান দি দে। বাইয়ুম গাছর চারা গরো দিবার উছিলা দি বাইয়ুম দি দে। ইয়া রাসূলাল্লাহ, ইয়া হাবিবাল্লাহ, আঁরা এলম ফাইয়ুম দে হন উছিলায়, কেন গরি ফাইয়ুম? আঁর নবী স্পষ্ট গরি দের, উম্মত শুনো, ইন্নামা আনা কাসিমুন ওয়াল্লাহু ইউতি। বান্দারে, যে এলম ফাইলি মানুষ সবচাইতে বেশি দামি অয়, সমস্ত মানুষর মইধ্যে শ্রেষ্ঠ মানুষ অইত ফারে, যুগর সোনালি সন্তান অইত ফারে, যুগর দামি সন্তান অইত ফারে, যুগর শ্রেষ্ঠ মানুষ অইত ফারে, অলি অইত ফারে। নবী হদ্দে এলম ইয়ান আল্লায় সরাসরি তোঁয়ারে দিতো ন, ইয়ান দেদে বলে আঁর নবীর হাছে, আর হন উম্মতত্তুন হতিক্কিন এলম লাইবো, ইয়ান বলে উম্মতর হাছে বন্টন গরে দে আঁর নবী। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ। তইলে এলম ফাইতে অইলে আঁরাত্তুন যন ফরিবো দে নবীর হাছে। অইছে, বড় গরি হন না, হার হাছে? এতল্লাই মাদ্রাসা ইয়ান বাইতুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়ান নবীর ঘর। বড় গরি হন না, ইয়ান হার ঘর? নবীর ঘর। হদ্দে নবী এলম ফাইলি নবীর ঘরত যও। কারণ আল্লায় বন্দার হাছে এলম দিবাল্লাই উছিলা বানাইয়ে দে নবীরে। ফোয়া দিবাল্লাই উছিলা মা বাপ, ধান দিবাল্লাই উছিলা দুইয়ান খের, এগিনত্তুন ধান অই যারগুর। হদ্দে এলম ফাইবার উছিলা অদ্দে নবী, দুনিয়ার দৌলত ফাইবার উছিলা অদ্দে নবী, জান্নাত ফাইবার উছিলা উম্মতল্লাই অদ্দে আঁর নবী। ইয়ান তো রসুল ডাইরেক্ট হাদিস বর্ণনা গইজ্জে দে আবু আব্দুল্লাহ মুহাম্মদ ইবনে ইসমাইল বুখারী নিজর কিতাব বুখারী শরীফর ভিতর নোট দি দিয়ে। আর এক্কানা বড় গরি সুবহানাল্লাহ হন না। শরীফ বুখারী শরীফত হাদিস তো। হুজুর হডে আছে? তইলে খুলো বুখারী শরীফ 119 নম্বর হাদিস। ইবা সুন্নি মাদ্রাসা, কওমি মাদ্রাসা, জমাতি মাদ্রাসা, বিয়াগ মাদ্রাসাত কিতাব ইবা ফরায় এবং সমস্ত মাদ্রাসার মুহাদ্দিসিনে কেরাম হাদিস ইবারে হয় দে সহি হাদিস। বড় গরি হন, কি হাদিস? আর এক্কানা বড় গরি হন। ডর লাগের নি হনো? আঁই হুজুর গুরা অইলে কি অইবো? আঁর ফরদে যিবা মুনাজাত গরিবো, ইবা তো জমানার শ্রেষ্ঠ হুজুর, ইবা যেহেতু আছে আঁত্তু আর ডর নাই। কি হন, ঠিক কিনা? সহি বুখারীর হাদিস। পেয়ারা হাজিরিন, হন মিক্কা লই যার গভীর মনোযোগ। যদি এলম চঅ, তইলে নবীর ফিছনে ফিছনে যও, নবীর হাছে যও। হুজুর এলম কেনে ফাইয়ুম? সাহাবী অলে প্র্যাকটিক্যাল শিক্ষা দি, আঁর নবী এলম দিত ফারে। বড় গরি হন না, সুবহানাল্লাহ। পেয়ারা হাজিরিন, হন নবীর উম্মত, হন নবীর উম্মত আল্লাহ মায়া গরি আঁরারে বানাইয়ে। গভীর মনোযোগ দি আজিয়ার মাহফিল খিয়াল গরন। সহি বুখারীত যেত্তে ঢুকিলাম, 119 নম্বর সহি হাদিসর ভিতর আঁর নবীর সাহাবী হযরত সাইয়েদনা আবি হুরায়রা রাদিয়াল্লাহু তাআলা আনহু, যিবা উগ্গুয়া ন, দুয়া ন, তিন্না ন, নবীর 5374 গো হাদিস বর্ণনা গইজ্জে। হ হাজার হইলাম? বড় গরি হন না। 5374 গো হাদিস বর্ণনা গইজ্জে। কম বেশি বর্ণনাও আছে, কিন্তু মশহুর বর্ণনা ইবা। আবি হুরায়রা নবী ছাড়ি হনো মিক্কা ন যায় দে। এতল্লাই যদি কেউ প্রশ্ন গরে, সর্বাধিক হাদিস বর্ণনাকারী রাবির নাম কি? হন সাহাবীয়ে বেশি হাদিস বর্ণনা গইজ্জে? এনে মাইনষে চট গরি উত্তর দে দে, ইবা দে আবি হুরায়রা। ইবার জীবনীর মইধ্যে অনেক কথা আছে, কিন্তু মূল পয়েন্ট, আবি হুরায়রারে যদি প্রশ্ন গরন, হুজুর, আবু বকর সিদ্দিকত্তুন বেশি হাদিস অনে বর্ণনা গইজ্জন, ফারুক আজমত্তুন বেশি হাদিস অনে বর্ণনা গইজ্জন, ওসমান গনি জুন্নুরাইনত্তুন অনর বর্ণনার হাদিস বেশি, মাওলা আলী মুশকিল কুশাত্তুন অনর বর্ণনার হাদিস বেশি, হুজুর অনে বর্ণনা বেশি কেনে গইল্লেন? হাদিস বেশি কেনে বর্ণনা গইজ্জন? আবি হুরায়রা বর্ণনা গরেদ্দে হতা ইয়ান আবু আব্দুল্লাহ মুহাম্মদ ইবনে ইসমাইল বুখারী, সহি বুখারী শরীফর ভিতর নোট দেদ্দে কত সুন্দর গরি চন। বুখারী শরীফ 119 নম্বর হাদিস। আবি হুরায়রা হদ্দে, قال: قلت يا رسول الله إني أسمع منك حديثا كثيرا. ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, নবীরে, অনর জবানে পাকত্তুন, জবান মুবারকত্তুন আঁই বেশি বেশি হাদিস শুনি, কিন্তু ইয়া রাসূলুল্লাহ, أنساه, নবীরে, আঁই শুননর ফরে মুখস্থ রাখিত ন ফারি, হাদিসুন ভুলি যাই। তার মানি আঁই আবি হুরায়রার সিনার মইধ্যে এলম ন আইয়ের, আঁত্তুন এলম ন ঢুকের। অ রসুল, অনে এক্কেনা গরি আঁই আবি হুরায়রারে এলম দান গরন। আঁরে কি দান গরন? এইচন, নবীর হাছে চাদ্দে। হুজুর, আঁই অনর হাদিস শুনি, কিন্তু হুজুর এক্কান জিনিস হচ্ছে أنساه, আঁই হাদিসুন ভুলি যাই। আঁই বেশি শুননর ফরও মনত রাখিত ন ফারি। আঁর নবী বলে নুরানি জবানান খুলি দি হদ্দে, আবি হুরায়রা, হাদিস তোঁয়াত্তুন মুখস্থ ন থাকের দে না? তুঁই এক্কান কাজ গরো, قال ابسط رداءك। ও আবি হুরায়রা, তোঁয়ার চাদরগান বিছাই দও। এতাল্লাই সাহাবায়ে কেরাম সব সময় হাঁটার সময় অনর হনো মিক্কা বাইর অইলে ফাতেহা লই বাইর অইতেন। হন সমত হডে মুসাফির অন ফরিবো, দিনর দাওয়াত দিবাল্লাই হডে যন ফইত্তো। তে সাহাবি অলত্তুন বলে বেশিরভাগ সময় এক্কান চাদর থাইক্তো। এহন ওলামায়ে কেরাম রুমাল হই ব্যবহার গরে দে, ইয়ান আঁর নবীর শিক্ষে, সাহাবি অলর সুন্নত। বড় গরি হন না সুবহানাল্লাহ। আবি হুরায়রাত্তুন বলে চাদর এক্কান আছিল। নবী হদ্দে ابسط رداءك। আবি হুরায়রা রে, তোঁয়ার চাদরগান এক্কানা বিছাই দও না। ওই নবী যে এলম দে, কিভাবে এলম দে ইয়ান হাদিস দ্বারা প্রমাণ। চন না, নবী হদ্দে চাদরগান বিছাই দও। আবি হুরায়রা হদ্দে আর দেরি ন গইল্লাম, فبسطته। নবী হনর ফরদি আঁই চাদরগান সুন্দর গরি বিছাই দিলাম। চাদর বিছাই দিতে দেরি নাই, দেখিলাম দে রসুলে করিম قال فغرف بيديه, আঁর নবী দুনুয়ান আতরে এইল্লে খোঁচ মারি, তারা ফুরকানিয়াত ফইত্তাম দে, হুজুরে হয় দে, হই মুড়ি আনিলি এক কুশ এক কুশ গরি দও। আছিল দে ন না? এক কুশ এক কুশ গরি দও। আবি হুরায়রা হদ্দে, রসুল আর দেরি ন গরে, فغرف بيديه। আঁর নবী বলে দুনুয়ান আতরে এইল্লে খোঁচ মারি, এইল্লে এক কুশ চাদরর মইধ্যে কি দি? আবি হুরায়রা হদ্দে, আঁই ইয়ান বুঝি ন ফারির, কি দের ইয়ান আঁর চোখে ন দেখির। আবি হুরায়রা হদ্দে, নবী চাদরত এক কুশ দি, এবেলা আঁরে হদ্দে রসুলে, قال ضمه, ও আবি হুরায়রা, ইয়ান বঁডি ফেলো, বঁডিয়েরে এক্কানা তোঁয়ার সিনার লই লাগো। আবি হুরায়রা হদ্দে, রসুলর কথা মোতাবেক চাদরগান বঁডি যেত্তে সিনার লই লাগাই দিলাম, আর দেরি ন অয়, فنسيت شيئا بعده। এর ফরত্তুন আর হনোদিন উগ্গুয়া হাদিস ন ভুলি। আঁই আবি হুরায়রা উগ্গুয়া ন দুয়া ন, 5374 গো হাদিস বর্ণনা গরিত ফাইজ্জি। আচ্ছা, অনরা চন, এলম ইয়ান কি আতে ধরিত ফারে না? বুঝছো না মাতে কা? এলম কি আতে ধরে দে জিনিস না? কিন্তু হাদিস প্রমাণ গরেদ্দে, আবি হুরায়রা সাক্ষী দেদ্দে, আঁই দেখিলাম দে فغرف بيديه মানি, আঁর নবী হাত দি এলম দি, তার মানি আল্লায় যে হইয়্যে নবীরে এলম, নবী যে হই দি, إنما أنا قاسم والله يؤتي, আল্লাহ বন্দারে এলম দে হাছা, কিন্তু এলম মান ডাইরেক্ট সরাসরি ন দে। আল্লাহ বলে নবীরে দে, আর হাত্তুন হন্ডে হতিক্কিন এলম লাইবো, হারে শাইখুল হাদিস বানাইবো, হারে প্রাইমারি স্কুলর মাস্টার বানাইবো, হারে কলেজর শিক্ষক বানাইবো, হারে স্কুলর শিক্ষক বানাইবো, হারে ফুরকানিয়ার শিক্ষক বানাইবো, হারে নুরানির শিক্ষক বানাইবো, হতিক্কিন এলম লাইবো, এগিন বলে আঁর মদিনাওয়ালা নবী বন্টন গরে। দেইক্কোন নি? তইলে এলম আইস্তো অইলে নবী লাইবো। বড় গরি হন না, এলম আইস্তো অইলে কি লাইবো? এহন নবীরে আঁর ডইল্যা, তোঁয়ার ডইল্যা হইলে, নবীর এলম আঁরার সিনাত আইবো না? হতা ন বুঝন? নবী আঁর ডইল্যা, নবী অনর ডইল্যা, নবী মেরাজ শরীফ স্বপনত গেইয়্যে দে, এন ডইল্যা আজে বাজে মন্তব্য গইল্যে এলম আইস্তো ন। আর যদি নবীর প্রতি সত্যি সত্যি মুহাব্বত রাইক্কোন দে অয়, খোদার কসম, অনর এলম, অনর সিনে পাকত আল্লায় এলমে নূর দান গরিবো। আর নইলে অনে এলম ন ফাইবেন তো। পেয়ারা হাজিরিন, আজিয়া মাদ্রাসার সালানা জলসাত বইস্যুন দে, আঁই হন মিক্কা লই যার, এই মাদ্রাসার হাম কি, মাদ্রাসা কিল্লাই আঁরা সুন্নি আলেম অলে বানার, হদুয়া জমানার শ্রেষ্ঠ মানুষ। আজিয়া আঁরার দেশত বউত জাগাত বৃদ্ধ আশ্রম আছে, আছে না নাই? অনর ফটিকছড়িও আছে নাকি? এডে নাই। কিন্তু আঁরার রাউজানত আছে বৃদ্ধ আশ্রম। অ বাফ অল, আঁর মুরব্বি অল, চাচা অল যারা বইস্যুন, বৃদ্ধ আশ্রম মানি ইয়ান বুইজ্জুন না? মা বাফ যেত্তে বুড়ো অই যাগই, মানুষ যেত্তে বুড়ো অই যাগই, যেত্তে ফোয়াছার সেবার দরকার, এত্তে ফোয়া বড় বড় শিক্ষিত অইয়্যে দে, মা বাফরে ন চার, বউ চরি গরের, ফোয়া চরি গরের, দুইজন দুই মিক্কা যাগই, মা বাফ ঘরত উয়াসে হাসে মরিবো দে, মা বাফরে লই যাই ওই বৃদ্ধাশ্রম সরকারি ঘর ইয়ানত রাখি দিয়াইর। কিন্তু এখনো পর্যন্ত বাংলাদেশত যে বৃদ্ধাশ্রম আছে, হনো বৃদ্ধাশ্রমত অনে ন ফাইবেন দে, উগ্গুয়া মাদ্রাসার আরবি প্রভাষকর মা বাপ বৃদ্ধাশ্রমত গেইয়্যে, উগ্গুয়া শেখুল হাদিসর মা বাপ বৃদ্ধাশ্রমত গেইয়্যে, উগ্গুয়া বড় আলেমর মা বাপ বৃদ্ধাশ্রমত গেইয়্যে। তার মানে আলেম ইবা বুঝে দে, মা বাফর কেনগরি খেদমত গইল্লে খোদা রাজি অইবো। ইবা নিজর জীবনত সর্বোচ্চ ত্যাগ দি মা বাফর খেদমত গইত্তো প্রস্তুত অই যায়। হতা হন ঠিক কিনা? এহন আবার আইয়ুন, আঁরার দেশত থানা আছে না নাই? ইতারা আঁর ওয়াজ ন বুঝর ফান লাগের। হষ্ট অর নি হনো? আঁরার দেশত থানা আছে না? এডে কি থাকে যে? পুলিশ। বড় গরি হন না, কি থাকে? তো পুলিশর হাম কি? আসামি ধরন। যে উপজেলাত যে থানা থাইবো, থানা ইয়ানর সংশ্লিষ্ট উপজেলার দুষ্কৃতকারী অলর, চরিত্রহীন অলর, খারাপ মানুষর এক্কান লিস্ট থাকে। হন ফারাদি হন খারাপ, হন ফারাদি হন চোর, হন ফারাদি হন ডাকাইত, হন ফারাদি হন সন্ত্রাস, হন ফারাদি হন নেতা, ইয়ানর এক্কান তালিকা থানার মধ্যে পুলিশ অলর কাছে থাকে। খোদার কসম, অইন্য হনো মিক্কা যন ফইত্তো ন, অনরার যদি অনর এই ফটিকছড়ি থানার পুলিশ অফিসারর কাছে যাই, অফিসার ইনচার্জর কাছে যাই যদি জিজ্ঞেস গরন, "ও police in charge, এক্কানা হঅ না চাই, আঁরার ফটিকছড়ির সুন্নি বড় বড় আলেম অলর হনো কিয়ার নাম তোঁয়ার তালিকাত আছে নি হনো?" ইবা হইবো দে একজনর নামও নাই। কিরুয়া, একজনর নামও থানাত নাই, একজনর নামও অভিযোগ নাই। কারণ কি? হয় দে ইতারা ফইজ্জে দে শ্রেষ্ঠ প্রতিষ্ঠান মাদ্রাসাত, আর মাদ্রাসাত যেগুনে ফরে, এগুন অন্যান্য যায়, জমানার শ্রেষ্ঠ মানুষ, বেগ্গুনে সম্মান গরে। এই শ্রেষ্ঠ মানুষ বানাইবার লাই লাগে দে মাদ্রাসা। হতা হন ঠিক কিনা? ইন প্র্যাকটিক্যাল হতা হইজ্জে অনরারে। কোরআন হাদিস তো বুঝিবেন তো ফরে, আগে প্র্যাকটিক্যাল গরন। মাদ্রাসায় শ্রেষ্ঠ সন্তান সৃষ্টি গরে, শ্রেষ্ঠ মানুষ সৃষ্টি গরে। হতা হন না ঠিক কিনা? ইয়ানল্লাই লাগে দে মাদ্রাসা। আজি এই মাদ্রাসাত যারা ফরিবো, যারা আইবো, ইতারার দাম হইলে হইত ফারো না। আঁর নবীর উগ্গুয়া হাদিসে পাক, নবী হযরতে ইবনে মাসউদ, আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহুরে বর্ণনা গরের, ও আব্দুল্লাহ ইবনে মাসউদ, জুলুসুকা সাআতান ফি মাজলিসিল ইলমি। ও আব্দুল্লাহ ইবনে মাসউদ, হনো কিয়ে যদি এলমর মজলিসত বইয়্যে, যেডে এলম শিক্ষা দে, ইয়ান মাদ্রাসার বারান্দাত বইয়ুক, কিংবা মাদ্রাসার ক্লাসত বইয়ুক, কিংবা হনো এক্কান মাহফিলত বইয়েরে দ্বীনর এলম যারা শিখিবো, মাত্র 1 ঘন্টা বইলে উগ্গুয়া মানুষ কোরআন হাদিস শুনিবার লাই, শিখিবার লাই 1 ঘন্টা যদি দ্বীনর মাহফিলত বইস্যে দে অয়, মাত্র সাআতান মানি উগ্গুয়া ঘন্টা বইস্যে, ফি মাজলিসিল ইলমি, এলমর মজলিসর মধ্যে, লা তামাসসু কলামান ওয়ালা তাকতুবু হরফান। আঁর নবী হদ্দে হাতর মধ্যে কলম লইয়েরে ইবা হনো উগ্গুয়া হরফ ন লেখে। হরফ মানি আলিফ, বা, তা, সা, 29 যে হরফ আছে, এগুলোরে আঁরা এগুলোরে হইদ্দে হরফ, কিন্তু একসাথে বেগ্গুন হইলে এত্তে জমাইলে হয় দে হরুফ। হরফ বা হরুফ, এত্তুন উগ্গুয়া ন লেখে, উগ্গুয়া বর্ণ ন লেখে, ওয়ান টু ন লেখে, ABCD ন লেখে, সরিয়া সরিয়া ন লেখে, কিচ্ছু লেখন ছাড়া শুধু মাদ্রাসাত বই বই উস্তাদর জবানত্তুন হাদিস শুন্নি, কোরআনর আয়াতর অর্থ শুন্নি, মিলাদ মাহফিলত বই সুন্নি আলেমর জবানত্তুন কোরআন হাদিস শুন্নি, মানুষ ইবার দাম মর্যাদা ইজ্জত হইলে হইত ফারো না। আঁর নবী হদ্দে, আব্দুল্লাহ ইবনে মাসউদ, শুনি রাখো, খায়রুন লাকা মিন ইতকি আলফি রাকাবাতিন। ইবার সম্মান অদ্দে এইল্লে হনো কিয়ে যদি 1000 গোলাম আজাদ গরি দে যেদিন সওয়াব ফাইবো, আর ওই 1 ঘন্টা এলমর মজলিসত মাদ্রাসাত উগ্গুয়া ছাত্র বই চাইলে ইবারে বলে আল্লায় এতিক্কিন সম্মান দান গরিবো। আল্লাহু আকবার হন না। ইন ফাইবেন হডে? সারাদিন স্কুল বারান্দাত বই তাইলে এক্কান সওয়াব হনিকে ন হয়, রসুলও ন হয়। কিন্তু মাদ্রাসার বারান্দাত বই থাইক্কুন দে, শুধু এলমর হতা শুইন্নুন দে, ইবাল্লাই সম্মান এগিন। এরপর আঁর নবী এরশাদ গরন, শুনো, আর যদি ওয়া নাজারুকা ইলা ওয়াজহিল আলেমি, অ ভাইঅল, বন্ধুঅল, গভীর মনোযোগ। আঁর নবী হত সুন্দর গরি আব্দুল্লাহ ইবনে মাসউদরে শিক্ষা দের, ওয়া নাজারুকা ইলা ওয়াজহিল আলেমি। আর যদি তুঁই হনো উগ্গুয়া সুন্নি আলেমর চেহারা উজু চাইয়ো দে অয়, অউক, ইবা আঁর নবীর ওয়ারিস, ওয়ারাসাতুল আম্বিয়া, এক্কানা চেয়ারান চায়না, রসুলে পাকর হাদিসে পাক, নবীর নুরানি জবানর বাণী, শুধুমাত্র নবী হদ্দে আলেমর চেয়ারান চাইলে আল্লাহ বলে এত বেশি খুশি অই যাগই, আর দেরি নয়। আঁর নবীর হাদিসে পাকত বর্ণনা গরেদ্দে, খায়রুল লাকা মিন আলফি ফারাসিন তাসাদ্দাকতা বিহা ফি সাবিলিল্লাহ। 1000 গো উট যুদ্ধর ময়দানত যুদ্ধ গরিবাল্লাই মুজাহিদ অলরে দান গইল্লে যেদিন সওয়াব ফাইবা, যুদ্ধল্লাই সামান দিলে যেইল্লা সওয়াব ফঅ, এডের ভিতর 1000 গো ঘোড়া দিলে যেদিন সওয়াব ফাইবা, উদো উগ্গুয়া আলেমর চেয়ারা উজু চাইলে আল্লায় বলে এতিক্কিন সওয়াব বন্দার আমলনামাত লেখি দিবো। আরেক্কানা বড় গরি হন না। হাদিসর আরেক্কান অংশ আছে। আঁর নবী হদ্দে, উম্মত শুনো, ওয়া সালামুকা আলাল আলেমি। আর যুদি হনো উগ্গুয়া আলেমরে সালাম দঅ, বড় গরি হন না, কি দঅ? বড় গরি হন না। আলেম মানি ইউন সুন্নি আলেম, নবীর আশেক আলেম, যিবার অন্তরত নবীর প্রেম আছে, যিবা নবীরে নুরুন আলা নূর মানে, যিবা নবীর হাজের নাজের মানে, যিবা নবীরে আঁর ডইক্যা তোঁয়ার ডইক্যা ন হয়, এন্ডইল্লা পাক্কা সুন্নি মজবুত আলেম অল, ইতারার যুদি সালাম দি দই, ওয়া সালামুকা, হযরতে আব্দুল্লাহ ইবনে মাসউদরে নবী হদ্দে, ওয়া সালামুকা, তুঁই যুদি সালাম দঅ, আলাল আলেমি, আলেম অলরে সালাম যুদি দিত ফাইজ্জো দই, একজন আরেকজন মাইনষরে যুদি সালাম দি দই, আঁর নবী হদ্দে তইলে ইবারে 90আন সওয়াব দিবো, আর যিবা সালামর উত্তর দিবো ইবারে 10কান সওয়াব দিবো। কিন্তু হনো আলেমরে যেত্তে সালাম দিবেন, 90 আর 10 ভাগ অইতো ন, হুজুর হতিক্কিন দিবো? নবী হদ্দে, উম্মত শুনো, খায়রুন লাকা মিন ইবাদাতি আলফি সানাতিন, 1000 বছর নফল নামাজ ফইল্লে যেদিন সওয়াব ফাইবা, একদিন ন, দুই দিন ন, 1 বছর ন, 2 বছর ন, 1000 বছর। বড় গরি হন, হ হাজার? 1000 বছর নফল নামাজ ফইল্লে যেদিন সওয়াব, উগ্গুয়া সুন্নি আলেম, আশরাফি সাব হুজুত্তরার মতো, আঁরার জসিম কাদের হুজুত্তরার মতো, principal, vice principal হুজুত্তরার মতো যোগ্য, দক্ষ, কাবেলে কদর ওলামায়ে কেরামরে মোহাব্বত লই উগ্গুয়া সালাম দিলে 1000 বছর নফল নামাজর সওয়াব তোঁয়ার আঁর আমলনামাত আল্লাহ লিপিবদ্ধ গরি দিবো। তো 1000 বছর নফল নামাজ ফরিবাল্লা আঁরা 1000 বছর হায়াত ফাইয়ুম নে রে ভাই? এডে আঁরাত্তুন কি 1000 বছর হায়াত ফাইত এইল্লা হনো মানুষ আছে না? নাই তো, কেউ ন ফাইত্তো। 60 বছর, 70 বছর, 80 বছর, 100 প্লাস অইয়ে দে আগর গুন, এহনর গুন 100 ফইয্যন্ত ন যার। এনে heart stroke, brain stroke, kidney cancer, blood cancer, রোগর হনো শেষ নাই। হতা হন না, ঠিক কিনা? এহনর গুন সময় এদ্দুর নাই। কেনে ফাইবেন? হয় দে হক্কানি আলেম অলরে সালাম দঅ, যে আলেম অলরে সালাম দিলে এতিক্কিন সওয়াব, এই আলেম বানাইবাল্লাই প্রয়োজন অইয়ে দে মাদ্রাসা। হন না, এই আলেম বানাইবাল্লাই কি দরহার অয়? আরেক্কানা বড় গরি হন। মাদ্রাসা লাইবো না? বড় গরি হন না। পেয়ারা হাজিরিন, হন মিক্কা লই যার, উগ্গুয়া ন, দুয়া ন। আঁর নবীর হাদিসে পাক, উগ্গুয়া আলেমর মর্যাদা হতিক্কিন চঅন। হযরতে রসুলে করিম রউফুর রহিম সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামত্তুন আর উগ্গুয়া হাদিসে পাক নোটর, আঁর নবী উম্মতরে শিক্ষা দের আলেম অলর মর্যাদা সম্মান। শুধু আলেম অলর মজলিসত বইলে সম্মান হইলে আজিয়া মাদ্রাসা বানাইয়ুম দে না, কিন্তু এই মাদ্রাসার দাম, এই মাদ্রাসার ইজ্জত হইল্লা চঅন। قال عليهم السلام, রসুলে করিম রউফুর রহিমর উগ্গুয়া হাদিসে পাক, তফসিরে কবিরর মধ্যে আল্লামা ফখরুদ্দিন রাজি ইবা বর্ণনা গরের কত চমৎকার আকারে। প্রথম খণ্ড 469 পৃষ্ঠাত হাদিস ইবা নোট দে, من اغبرت قدماه في طلب العلم। আঁর নবী হদ্দে, হনো উগ্গুয়া ছাত্র মাদ্রাসাত যাইবাল্লাই মাত্র বাইর অইয়ে দে, উস্তাদর হাছে যাইবো, ফন্না ফরিবো দে, মাত্র বাইর অইয়ে দে ছাত্র ঘরত্তুন বাইর অইয়েরে যাইবার সমত ছাত্র যিবার ফার মধ্যে ময়লা বাইজ্জে, শীতকাইল্যা অনর শীতর সমত রাস্তা দি আঁডিলে ধুলবালু যেত্তে কুয়াশার ফানির মধ্যে ভিজি যায়গই, এগিন বেগ্গিন ফাত লাগে, হন না? লাগে তো নয় না? ফাত মধ্যে যেত্তে বালু এগিন লাইবো, ময়লা লাইবো, কুয়াশার ফানি লাইবো। আঁর নবী হদ্দে আর দেরি নয়। আল্লাহ বলে ফেরেস্তারে হই দঅ, ফেরেস্তা, হাররামাল্লাহু জাসাদাহু আলান নার। যেই ফোয়াউয়া এই মুহূর্তে মাদ্রাসাত গেইয়ে দে কুরআন শিকিবার লাই, হাদিস শিকিবার লাই ঘরত্তুন বাইর অইয়ে দে, ও ফেরেস্তা অল জানি রাখো, আঁই আল্লাহ ইবার লাই জাহান্নাম হারাম গরি দিলাম। আচ্ছা, আরেক্কানা বড় গরি সুবহানাল্লাহ হন না। জাহান্নাম কি গরি দি? তো রাস্তা তো দুয়া, তো জাহান্নামত যন ফরিবো, নইলে হডে যন ফরিবো? জাহান্নাম যেত্তে স্টপ গরি দি, রাস্তা যেত্তে বন্ধ গরি দি, তার মানে ইবা হডে যাইবো? সুবহানাল্লাহ হন না। উগ্গা ছাত্র মাদ্রাসাত যাদ্দে মাত্র, এলম শিকিবার লাই যাদ্দে মাত্র, উগ্গা মানুষ মাহফিলত আইদ্দে মাত্র, অ ভাই অল, শীতর সমত, কনকনে শীতত, আজিয়া মাঠ ফুরে বই থাইক্কুম দে মাহফিলর মইধ্যে, আইবার সমত ফাত ময়লা লাইগ্যে দে, এহন অনরার দাম হইলে হইত ফারন নি, অনরার লাই এই মুহূর্তে নবীর বর্ণনা মোতাবেক জাহান্নাম হারাম। সুসংবাদ অনরার লাই তো, যেহেতু হাদিস শুনতে লাইগ্গুন, আঁর নবী হদ্দে উম্মত, এদ্দুর শেষ ন, ওয়াস্তাগফারা লাহু মালাকাহু। আঁরার হাঁদত মইধ্যে দুয়া ফেরেস্তা আছে না নাই? অইছে, বড় গরি হন না। এগুনর নাম কি? কেরামান কাতিবিন। লেকেদ্দে ফেরেস্তা দুনুয়া আছে না নাই? হদ্দে বন্দা যেত্তে কোরআন শিকিবার লাই, হাদিস শিকিবার লাই মাদ্রাসাত যাই, মাদ্রাসার মাঠত যাই, কিংবা কোরআন হাদিস শিকে দিলে মজলিসত যাই, তইলে আর দেরি নয়, ওই মালাকান দুনুয়া ফেরেস্তা বলে আল্লাহর কাছে লেখা বন্ধ গরি দোয়া শুরু গরে দে। আল্লাহ রে, বউত হতক্ষণ লেক্কি, এবেলা দোয়া গরি দি, ও আল্লাহ, মানুষ ইবা কোরআন শিকতো যাদ্দে, ফোয়া ইবা হাদিস শিকতো যাদ্দে, নবীর বাণী শিকিবো দে। আল্লাহ, আঁই দোয়া গরি দি, আঁরা দুনুজন ফেরেস্তা দোয়া গরি দি নিষ্পাপ অলে, আল্লাহ, তুঁই ফোয়া ইবার জীবনর গুনাহ ইন মাফ গরি দঅ। দেইক্কো নি উগ্গা ছাত্রর হতিক্কিন দাম। এরপর আঁর নবী, অনেক লম্বা হাদিস, নবী হদ্দে উম্মত শুনো, ওয়া ইন মাতা ফি তলাবিহি মাতা শহীদান। যে ফোয়া এলম তলব গরিবার লাই ঘরত্তুন বারি, অথবা মাহফিলত আই কোরআন হাদিস শুনিবার লাই ঘরত্তুন বারি, কিন্তু হঠাৎ গরি হার মউত হডে কেউ হইত ন ফারে। আজিয়া যে মাহফিলত্তুন আঁই আঁর বাড়ির রাঙ্গুনিয়া যাইয়ুম, অনে অনর বাড়িত ফটিকছড়ি ঘরত ঢুকিবেন, ইয়ানর হনো গ্যারান্টি নাই। মৃত্যুর ফেরেস্তা এডেও আইত ফারে, হতা হন না ঠিক কি না? বউত কিয়াই নমাজর মইধ্যে আসসালামু আলাইকুম ডান মিক্কে হই, বাম মিক্কে হইবার সুযোগ নাই, দুরুত এন্তেকাল অই গিয়ে গই। নমাজত মালাকুল মউত আইয়ে গই, মাহফিলত আইত ফারে। আঁর নবী হদ্দে উম্মত, শুনো, শুনো, আজিয়া মাদ্রাসার সালানা জলসা গইত্তে লাইগ্গো দে, এই মাদ্রাসা ইয়ানর দাম হদ্দুর হইত ফারো নি? হনো উগ্গা ছাত্র মাদ্রাসাত আইবার লাই ঘরত্তুন বারি, ফথর মইধ্যে মালাকুল মউত আই গিয়ে গই দে, আতিক্কে জান্নাত নিয়ে গই, মরি গিয়ে গই, মারা যাইলে ইবারে তোঁয়ারা সাধারণ মৃত্যু ন হইয়ো, ইবার ব্যাপারে সুসংবাদ অইয়ে দে, ইবার ব্যাপারে সুসংবাদ অইয়ে দে, ইবা দে মাতা শহীদা, ওই ফোয়াউয়া, ওই মানুষ সাধারণ মৃত্যু ন, ইবারে আল্লাহ বলে শহীদর মর্তবা দান গইজ্জে। বলো হুজুর, এনে মউতর আর শহীদি মউতর মইধ্যে ডিফারেন্স কি? হুজুর, শহীদি মউতত কি মর্যাদা বেশি না? হ্যাঁ, সবচাইতে বেশি। বলদে হুজুর হইলে, আঁর নবী হদ্দে হনো গুনাগার মরি গেলি, মদ খাইয়ে, চুরি গরিন্নে, ডাকাইত, ডাকাতি অবস্থাত মরি গিয়ে, মদদি মদ খাই মরি গিয়ে, এন্ডইল্লা হনো উগ্গা খারাপ মানুষ মইল্লে, ইবার কবরত বলে কিয়ামত পর্যন্ত আজাব আইবো। আবার হনো উগ্গা ভালা মানুষ মইল্লে, কবর ইবা নূরে মনব্বর অই যাইবো গই, নূরানি অই যাইবো গই, ইবার মইধ্যে জান্নাতত্তুন খানা আইবো, নাজ নিয়ামত আইবো, আরামত থাইবো, কেউ কবরত শান্তিত থাইবো, কেউ কবরত কষ্টত থাইবো। কিন্তু হনো মানুষ যদি শহীদ হিসাবে মৃত্যুবরণ গইজ্জে, আঁর নবী হদ্দে উম্মত শুনো, ইবাত্তুন কবরত থন ফইত্তো ন, ডাইরেক্ট সরাসরি আল্লাহ কিয়ামতর ময়দানত বিচারর আগে মানুষ ইবারে বলে ডাইরেক্ট বেহেস্তত ফোঁছাই দিবো। আঁরার দেশত এনে হনো মানুষ মরি গেলে police army I রাষ্ট্রীয়ভাবে দাফন ন গরে, কিন্তু সরকারি হনো চইজ্জা মারা গেলে তখন দুঁরি পুলিশ আর্মি আইয়ে উচ্চ পদত্ত কেউ মারা যাইলে হয়তোবা রাষ্ট্রীয় মর্যাদা দি দাফন গরন ফরিবো। আল্লায় বলে শহীদ অলরে রাষ্ট্রীয় মর্যাদা দি ইতারারে কবরত ন রাখে, দুইয়নর ওয়ারে ওয়ারে আল্লাহর মুলুকিয়তর সেই মর্যাদা, সেই দাম, সেই ইজ্জত দি ইবারে মিছিল সহকারে জান্নাতত পৌঁছাই দে। আর এন্ডইল্লা শহীদ অলর মর্তবা দান গরিবো দে ওই ফোয়ারে যিবা মাদ্রাসাত যায়। সুবহানাল্লাহ হন না। তই ফোয়া দামি দে না মাদ্রাসা দামি দে? বড় গরি হন না। মাদ্রাসার মিক্কে বাইর ইবার দাম বাড়ি গিয়ে দে। খাট বানাই দে থাইবাল্লাই সেগুন গাছ দি। হন না। অনরা একটা দামি খাট হন্নানরে হই যে সেগুন গাছর ইয়ান নয় না? কিন্তু হনো কি আঁজুন নেবে এনে সেগুন গাছর খাট্টানরে এইল্লা চুমা খাইতে দেইখ্যন না? বরঞ্চ এডে উডিয়েরে উঁরে। আর রিয়াল বানাই দে মাদার গাছ দি, নরমাল গাছ দি, শিশু গাছ দি, মানে কম দামি গাছ দি। অনে যেতিক্কিন রিয়াল অনরার মসজিদত তোয়াই চাইবেন, এক্কানা সেগুন গাছর ন ফাইবেন, বেগ্গিন নরমাল গাছর। কিন্তু মসজিদত ঢুকিলি, মাদ্রাসাত ঢুকিলি, নরমাল গাছর এই রিয়াল ইয়ানরে মাইনষে চুমা খার। কিরে ও রিয়াল, তুঁই এইল্লা দামি কা? এত দামি কুত্তা আছিলে দে, ইবারে হনো কেউ চুমা ন খার। আর কোরআন শরীফল্লা হঅর এক্কান ফেঁচাই দে দে, ইয়ানরে বেগ্গুনে চুমা খার। হয়তো বা ইয়ান কোরআনল্লা বাইজ্জি, ইয়ান হাদিসল্লা বাইজ্জি দে দামি অই গিয়ে। ইয়ো ফোয়া দামি দে ন, তোঁয়ার ফোয়া শ্রেষ্ঠ দে ন, আঁর ফোয়া শ্রেষ্ঠ দে ন। আল্লাহর নবীর ঘর মাদ্রাসাল্লা যেত্তে ফোয়া ইবার লই কানেকশন অই গিয়ে, আল্লায় হয় যে ফোয়া ইবার দামও বাড়ি গিয়ে। ইবা শ্রেষ্ঠ ফোয়া অই গিয়ে। আল্লাহু আকবার হন না। দেইখ্যন নি? নবীর লই বাজিলি সেরা। হন না, নবীর লই বাজিলি কি? নবীর লই বাজিলি। আল্লাহকে যে পাইতে চায়, কবি নজরুল, হযরতকে ভালোবেসে আরশ কুরসি লৌহ কলম না চাইতে পেয়েছে সে। সুবহান। কবি নজরুলে বুঝি গিয়ে খোদারে কেনে ফাইবা? হয় দে খোদারে ফাইতে অইলে রসুলর মিক্কা যও। আর রসুলর ঘরর লই ফোয়া ইবার লই সম্পর্ক অইয়ের, ইবার দাম বেগ্গুনত্তুন বেশি অই গিয়ে। ইস্কুলে যার দে উগ্গা ফোয়া মইল্লে ইবারে শহীদ ন হর, কলেজত যাইবার সমত মারা যাইলে ইবারে শহীদ ন হর, অনর ইউনিভার্সিটিত যাইবার সমত মারা যাইলে শহীদ ন হর, মেডিকেলত যাইবার সমত মারা যাইলে শহীদ ন হর। আঁর নবী হদ্দে উম্মত, মাদ্রাসাত যাইবার সমত মারা যাইলে ইবারে ওয়ারে ওয়ারে তোঁয়ারা হইত ফারিবা দে ইবা শহীদ অই গিয়ে। আল্লাহু আকবার। দেইখ্যন নি হডে দাম? آنے والا ہے محبوب میرا۔ সুবহানাল্লাহ। ইবা হন নবী? যিবারে নিতো আইস্যে দে। নবী গেইয়ে দে না মেরাজত, তাআল্লা আল্লাহ সুবহানাল্লাযী আসরা হই দে। আল্লাহ হদ্দে আঁই লই গেইয়ি দে। তে যিবা মেরাজত যাইত ফারে, ইবা আঁরার নবী। আল্লাহু আকবার হন না। এতাল্লাই আঁরার নবী শুধু বিশ্বর নবী ন। বউত কে নবীর শানরে ছোড গরিবাল্লাই হতায় হদে হদে বিশ্ব নবী, বিশ্ব নবী। বিশ্ব মানে উদে এক্কান পৃথিবী। তা আঁরার নবী উদে পৃথিবীর লাই নবী না? আঁরার ইবা তো আরশর লাই নবী। বুঝছো না, মাথা আরশর লাইও, ফরশর লাইও, লৌহ কলমর লাইও, চন্দ্র সূর্যর লাইও। সূর্য ডুবি গেইয়ে দে, মওলা আলী নামাজ ফরিত ন ফারে। আঁর নবী হদ্দে সূর্য উডি যও, আঁর আলী নামাজ ফরিবো। সূর্য হদ্দে রসুল, উড়ন এবং ডুবন, অস্ত যন এবং সূর্য উদয় গরন, ইয়ান আল্লাহর কাজ। কিন্তু রসুল অনে যেত্তে ডাক দিয়ন, আল্লাহ আঁরে নির্দেশ দিয়ে দে, আবার সূর্য উডি গিয়ে গই। তবে শুধু কি বিশ্বর নবী না আরশর নবী? ইন বেআক্কল ন না, যিন বিশ্ব বিশ্ব কই চিল্লের। হতা হন না, ঠিক কি না? আলা হযরত কি হই হইত্তারন নি? وہی لامکاں کے مکیں ہوئے، سر عرش تخت نشیں ہوئے، وہ نبی ہے جس کا ہے یہ مقام، وہ خدا ہے جس کا مکاں نہیں، وہ کمال حسن حضور ہے۔ বড় গরি হন না সুবহানাল্লাহ। আলা হযরত হদ্দে তোরা নবীরে বিশ্ব দেইখ্যস না, আরশত ন দেখস? আল্লায় হদ্দে আরশত যিয়ান বানাইয়্যি, ইয়ানত আল্লাহ বই দে ন। وہ نبی ہے جس کا ہے یہ مقام۔ ইয়ান তো আল্লায় আঁরার নবী বইবাল্লাই বানাইয়্যে দে। ইন হন্ডইল্লা ফন্না হইন্না হইজ্জুম। এইসন আল্লামা শেখ সাদির করিমে ফার্সি ভাষাত। ইন অনর মাদ্রাসাত ফরাই অ ভাই। এডে আছে, حبیب خدا اشرف انبیا، کہ عرش مجید است بود متکا۔ হয় যে আল্লাহ আরশ বানাই দে, ইয়ান আল্লাহ বইবাল্লাই না, আল্লাহত্তুন বইয়ন থিয়ন উডন ইন নাই, ইয়ান সৃষ্টির হাম। খোদাই খোদার জাগাত আছে, ইবার হনো মেসাল নাই। তো বইবো হনে? হয় দে আরশ ইয়ান বানাই দে, মেরাজর রাতি আঁরো নবী বইবাল্লাই। তইলে তো নবী আরশরও নবী। বুঝছেন না, মাতাক্কা নবী কি? আরশরও নবী, নবী জান্নাতরও নবী, নবী তো কুরসিরও নবী, নবী তো সমস্ত সৃষ্টির লাই, নবী তো সমস্ত জাহানর লাই। এতাল্লাই আল্লাহ এক কথা হই দি, "ওয়ামা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন।" আলম ন হয়, আলামিন, আলামিন ইবে জমা, আলামিন দি বুঝার দে, বিশ্বসমূহে যত সৃষ্টি জগৎ সৃষ্টি অইয়্যে, বেগ্গিনল্লাই আঁর নবী রহমতুল্লিল আলামিন। ফন্না ইয়ান ন ফর। আল্লাহ বুঝিবার তৌফিক দোক। এই নবী ইবার ঘরর লই হনিক্কা বাঁচিলে ইবার দাম বাড়ি যাগই। হতা ইয়ান হইতাম চাইরাম দে। নবী ইবার ঘরর লই বাঁচিলে ইবার দামও কি যাগই? পেয়ারা হাজিরিন, গভীর মনোযোগ, আঁর ওয়াজ শেষর দিকে আইযার গই। আঁর নবীর হাদিসে পাক, নবী হদ্দে মাদ্রাসাত যাইবার সমত মারা যাইলে শহীদ অয়। হন না, কি অয় দে? এক্কানা বড় গরি হন না। অনরা হনো গুস্সা অইয়্যন নি হনো আঁর হতায়? আচ্ছা, আঁই তো হক হতা হই দি স্পষ্ট ভাষায়। গুস্সা ন অইয়্যন, ন বুঝিলে আবার হইবেন, বুঝাই দিম ভাই। ভালা গরি খিয়াল গরন, মাদ্রাসা, আজিয়া এই যে মাদ্রাসা, গাউসিয়া আহমদিয়া হেফজখানা বানাই দে, আশরাফ জাহাঙ্গীর সিমনানির নামে এতিমখানা বানাই দে, দুইজন যুগশ্রেষ্ঠ অলি, আশরাফ জাহাঙ্গীর সিমনানি, গাউসুল আজম মাইজভান্ডারী তো দেইক্যুন, ইবার দরবারত গেইয়্যুন, বদনা মেলা দিয়ে দে ফরুত, আর বাঘর মুখত্তুন মানুষ বাঁচার দে আঁরার রাঙ্গুনিয়া কোদালা ফারত, হতা হন না ঠিক কিনা? এই অলির নামে প্রতিষ্ঠান। আবার মাকদুম আশরাফ জাহাঙ্গীর সিমনানি, যিবার নামে আজিয়া এতিমখানা গইজ্জুন, ইবার দরবারত আঁই গুনাগার 16 সালত গেলাম, আঁই চোখে দেইক্যি আশরাফ জাহাঙ্গীর সিমনানির মাজারর অনর পাশদি বিশাল গরি আঁরার দেশত হই আছে দেইল্লা ঘর, ঘর আছে যিবারে ফইর বুলি হইতো। এই সমত আরো প্রায় 750 বছর, 800 বছরর হাছাহাছি অই যার গই, হয় যে এই সমত্তুন আশরাফ জাহাঙ্গীর সিমনানি রহমতুল্লাহ আলাই হনকে ফল ধরি লই যাইলে, হয় দে আঁর ফইর ইবার মধ্যে এক্কানা গোসল গরো, ফইর ইবাত গোসল গইল্লে ফল ভালা অই যাইতো গই। এখনো ডেইলি ফইর ইবাত একবারে হম হম অইলেও 500-700, 1000 ফলরে গোসল গরায়, গোসল গরাই এডে বাঁধি রাখে। দেখা যার দে কিছুদিন যেত্তে রাখি দেয়, ফইর ইবাত গোসল গরাইলে, এখনো অলি আল্লাহ দুনিয়াত্তুন পর্দা গইজ্জে, কিন্তু অলি আল্লাহর জবানর মুখ দি হই দে, ফইর ইবাত গোসল গরি এখনো ফল ভালা অই যায়। ই চাক্ষুষ আঁই চোগে চাইছি। এ আঁরার আশরাফি সাব যিবা আশরাফি লেখে, এই বদ্দে আশরাফ জাহাঙ্গীর সিমনানি, এই বদ্দুন লাগাই দে আশরাফি এন। হুজুরের এই দরবারর খলিফা, দুইজন বুজুর্গর নামে মাদ্রাসা দিন দে। এই মাদ্রাসা ইয়ান ফিস ন দিবেন, মহব্বত দি বুকুত টানি লইবেন। মনে রাখিবেন দে কিয়ামতর দিন বাঁচিবাল্লাই হনো জরিয়ে হনো উসিলা ন তাইলে মাদ্রাসা ইয়ান আঁল্লাই উসিলা অইবো। আঁর নবী হদ্দে উম্মত, এই মাদ্রাসার লই সম্পর্ক রাখি যদি হনকে মারা গেই দে অয়, ইবাল্লাই শহীদি মর্তবা থাকিবো, শহীদ হিসাবে স্বীকৃতি ফাইবো। হুজুর, ফঅনর ফরদি কি অইবো? হয় দে ফঅনর ফরদি ইবাল্লাই আরো সুসংবাদ। وكان قبره روضة من رياض الجنة। ইবার কবর ঘরে আল্লাহ বলে কবর রাখতো ন, বেহেস্তর বাগান বানাই দিবো। আর এক্কানা বড় গরি হন না। কবর ঘর বেহেস্তর কি অই যাইবো গই দে? বেহেস্তর বাগান অই যাইবো গই। নবী হদ্দে উম্মত, এদ্দুর শুধু শেষ ন, ويوسع له في قبره مد بصره। ইবার কবর ইবারে আল্লাহ ويوسع له, তার কবর ইবারে প্রশস্ত গরি দিবো, বড় গরি দিবো। আঁরা কবর কুড়ি দি 3.5 হাতে ধারা এক্কে 2 হাত, কিংবা 2.5 হাত এনা কবর কুড়ির, 2.5 হাত প্রস্থ, 2 হাত প্রস্থ, 2.5 হাত প্রস্থ, কিংবা দৈর্ঘ্য দে 3.5 হাত। এই 3.5 হাত কবর ইবা বলে 3.5 হাত থাইক্তো ন। আঁর নবী হদ্দে কবর ইবারে প্রশস্ত গরি দিবো, বড় গরি দিবো। আল্লাহ হত্তর বড় গরিবো? রসুলে উদাহরণ দেদ্দে, مد بصره, উগ্গা মাইনষে অনর চোগে যেদ্দুর দেখে, এত্তর বড় গরিমু। তার মানে আঁরা দুনিয়াত থিয়াই আকাশ দেখি, জমিন এবং আকাশর মাঝখানে বিশাল এক্কান গ্যাপ আছে, যেত্তর ফাঁক আছে, এত্তর ফাঁক পরিমাণ কবর ইবারে বলে আল্লাহ বড় গরি দিবো। হুজুর, শুধুমাত্র মাদ্রাসার লই সম্পর্ক অইয়ে দে, ছাত্র ইবার কবর প্রশস্ত রইবো। আর কি হনো মানুষর লাই হনো নিয়ামত আছে না? আঁর নবী হদ্দে, উম্মত শুনো, আরো নিয়ামত আছে। وينور على جيرانه 40 قبرا عن يمينه و40 قبرا عن يساره و40 عن خلفه و40 أمامه। আঁর নবী হদ্দে, ইবার ডান ফাশদি 40 জন, বাম ফাশদি 40 জন, ফিছনে 40 জন, সামনে 40 জন, 4 40 হত অই? 160 জন। ওই কবরস্থানর ভিতর যে ছাত্র মাদ্রাসাত যাইবার সমত মরি গিয়ে, ইবারে যে কবরস্থানত দাফন গরিবো, ইবা কাজী বাড়ির কবরস্থান অক, শিকদার বাড়ির কবরস্থান অক, ইবা শেখপাড়ার কবরস্থান অক, যে কবরস্থানত ওই ফোয়ারে দাফন গইজ্জে, ফোয়া ইবার কবরর বলে ডানদি 40 কবর, বামদি 40 কবর, ফিছনে 40 কবর, সামনে 40 কবর, টোটাল 160 কবররে আল্লাহ নুরানি গরি, আজাব মাফ গরি, 160 কবর বলে নূর দি সাজাই দিবো। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। বড় গরি হন না, মারহাবা। তইলে হউয়া হইলাম 100। তারার বুড়া বুড়ি অলে হইতো, ওয়া মাদ্রাসার ছাত্র অল কবরর ঢাকত গেলি, 40 দিনর কবর আজাব মাফ। হন না, হতা আছিল না নাই? 40 দিনর কবর আজাব মাফ। আরে আনি জানি না 40 দিন মাফ। হনো উগ্গা ছাত্র যদি দাফন অইয়ে দে অই, ওই কবরস্থান এত দামি অইয়ে দে, 160 জনর আজাব মাফ গরি কবর নুরানি গরি দে। এন্ডইল্লা ছাত্র বনিবাল্লাই লাগে দে মাদ্রাসা, আর দুইজন অলির নামে প্রতিষ্ঠিত অইয়ে দে মাদ্রাসা ইয়ান, হতা হন না ঠিক কিনা? ও পেয়ারা হাজিরিন, আঁর মুরব্বি অল, ভাই অল, যুবক অল, মাইজভান্ডার শরীফর আশপাশর মেহমান অল, ভালা গরি খিয়াল গরন। আঁর নবী হদ্দে, ছাত্র ইবা যেঁত্তে যাই এডে আলেম অই যিবো গই, তখন ইবার দাম হইলে হইত ফারন নি, ونوم العالم عبادة। ইবা যেঁত্তে আলেম অই গিয়ে গই, আল্লামা ফখরুদ্দিন রাজি তফসিরে কবিরর ভিতর লেখি দের যে, হদ্দে আলেম ইবা যদি ঘুম যাই দে অয়, ইবা ঘুম যাইলেও ঘুম ইয়ান বলে এনে সাধারণ মাইনষর গান ঘুম লেখে, আর আলেমে ঘুম যাইলে নবী হদ্দে ইয়ান এবাদতুন, আল্লায় বলে ঘুম ইয়ানরে এবাদত হিসাবে লেখি দে। আর এক্কানা বড় গরি সুবহানাল্লাহ হন না। আলেমর ঘুমও এবাদত। বড় গরি হন না, আলেমর ঘুমও কি? ইয়ান আঁর হতা না নবীর হতা? ফকটত্তুন না হাদিসত্তুন? তো হাদিস মানন দরকার আছে না নাই? তো এখন যিবা ঘুম যাইলে যে মানুষ, আল্লায় এবাদত লেখতো হয় ফেরেস্তা অলরে, ফেরেস্তা অলে এবাদত লেখে, মানুষ ইবা তৈয়ার গরে দে ইউনিভার্সিটি নাকি মাদ্রাসায়? আল্লাহু আকবার হন না। এতাল্লাই মাদ্রাসার দরকার। পেয়ারা হাজিরিন, আঁর নবী হদ্দে, উম্মত শুনো, ومذاكرته تسبيح। আলেম যেত্তে বলে কিতাব লই বই যাই গই, আলেম অলে কিতাব চায়, প্রত্যেক আলেম অল চায় সময় ফাইলে এনে কিতাব ফরা আরম্ভ গরে। ঘরত অক, মাদ্রাসাত অক, হালিয়া ছাত্ররে কি ফরাইয়ুম হই, বই বই এনে কিতাব চায় দে গুন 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 গরি। অনর বুখারী শরীফ ফরের, তিরমিজি শরীফ ফরের, নাসাই শরীফ ফরের, ইবনে মাজাহ ফরের, সিয়াহ সিত্তার ফরদি আবার অপরাপর হাদিসর কিতাব ফরের, তফসিরর কিতাব ফরের, জালালাইন ফরের, অনর রুহুল বয়ান ফরের, রুহুল মাআনি ফরের, এন্ডইল্লা যেত্তে কিতাব ফরা আরম্ভ গরি দি, ফতোয়ায়ে শামী ফরা আরম্ভ গইজ্জি, ফতোয়া আলমগীরি ফরা আরম্ভ গইজ্জি, ফতোয়ায়ে রজবী ফরা আরম্ভ গইজ্জি, এন্ডইল্লা আলেম অলে বলে কিতাব ফরা আরম্ভ গইল্লে, আর দেরি ন অয় আল্লাহ ওই ফেরেস্তা অলরে নির্দেশ দে, ও ফেরেস্তা অল, বই ন থাইক্কো, আলেম অল যেত্তে কিতাব ফরা আরম্ভ গইজ্জি, তোঁয়ারা এক্কান হাজ গরো, ومذاكرته تسبيح। অইন্যান্য মানুষ সুবহানাল্লাহ, সুবহানাল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার গরি তসবিহ ফইল্লে যেইল্লা সওয়াব লেখো, আলেম অলে কিতাব ফরদ্দে, ইতারার আমলনামাত আল্লাহর জিকির তসবিহর সওয়াব লেখি দঅ। দেইক্কোন নি? আলেম ইবার মর্যাদা হইল্লে, আঁর নবী হদ্দে উম্মত শুনো, আলেমর মর্যাদা হইল্লে হইত ফারন নি, ونفسه صدقة, আঁরা নিয়াস ফেলাইলে, নিয়াস ইবা দি শ্বাস প্রশ্বাস দি আঁরার জীবাণু বের অয়। এতাল্লাই মাইনষে আঁরারে বিজ্ঞান শিক্ষা দেদ্দে, ও চা খাইবার সমত, ফানি খাইবার সমত, তোঁয়ারা ফানির মইধ্যে নিঃশ্বাস ন ফেলাইয়ো, চার মইধ্যে নিঃশ্বাস ন ফেলাইয়ো। হুজুর কিয়া? হদ্দে তোঁয়ারার নিঃশ্বাসত জীবাণু আছে, জীবাণু আছে, নিঃশ্বাস ন ফেলাইয়ো। কিন্তু আঁরার দেশত গম গরি হনকিয়র ফেডর মইধ্যে যদি গম গরি উগ্গা মোচড় দি উডে, হঁরাই উডে, আর দেরি ন অয়, হদ্দে উয়া দুঁর দঅ খতিব সাবর হাছে, আশরাফ রেজা হুজুরর হাছে। কিল্লাই? হদ্দে ফানি ফরার লাই। তো ফানি ফরাডে কি? হুজুরে ফানি লই গিয়ে, দোয়া দরুদ ফরি, কি দি দে? বুইজ্জন না, মাতন কা? আরো বড় গরি হন না। ফু দি দে। তে এহন বিজ্ঞান হদ্দে ফুর মইধ্যে জীবাণু আছে। এহন অনে হুজুরর ফুর লাই দুঁর দিলেন, হুজুর অনে উগ্গা ফু দন, হুজুরর ফু মোতাবেক ফানি যেত্তে হাইয়ে, ডঁর গরি ফেট মোচড় দি দে, ঠস গরি বন্ধ অই গিয়ে। কিয়া ওয়া, জীবাণু তাইলে ফেডর ভিতর ফানি ইবা ঢুকি রোগ বাড়ানোর হতা, কিন্তু হমি কেনে গেল গই? হদ্দে ন, ন, তোঁয়ারা সাধারণ মাইনষর মুখর মইধ্যে জীবাণু আছে, ইয়ান ঠিক আছে, ইয়ান অদ্দে বিজ্ঞানর হতা, কিন্তু যে মানুষ্যুয়া জবানদি আঁর নবীর হাদিস ফইজ্জে এবং ফরায়, যে মানুষ্যুয়া জবানদি قال رسول الله صلى الله عليه وسلم হয়, যে মানুষ্যুয়ার জবানদি عن أبي هريرة হই সাহাবী অলর নাম উল্লেখ গরে, রসুলে পাক قال رسول الله، قال رسول الله হই হই, অনর যে মানুষ হাদিস ফরে ফরায়, যে মানুষ্যুয়া কোরআন শরীফ ফরে ফরায়, ইবার জবানদি তোঁয়ারা মনে ন গইজ্জো জীবাণু, বরং ইবার প্রত্যেকটা শ্বাস প্রশ্বাস, ونفسه صدقة, মানি প্রত্যেকটা শ্বাস প্রশ্বাসর বিনিময়ে দান গইল্লে যেইল্লা দানবীর অলে সওয়াব ফায়, ইবা বলে নিয়াস ফেলাইলেও দান গরনর সওয়াব আল্লায় আমলনামাত লেখি দে। দেইক্কন নি হতি কি লাভ? আল্লামা ফরিদুদ্দিন গঞ্জে শকর রহমতুল্লাহ আলাইহির হাছে মানুষ উগ্গা গিয়ে বলে ডিম উগ্গা লইয়েরে, যাইয়েরে হদ্দে, হুজুর, আঁরে ডিম এক্কানা স্বর্ণ বানাই দন। ইবা হদ্দে, ডিম কেনে স্বর্ণ বানাই? হদ্দে, না হুজুর, অনে ফারিবেন। ফরিদুদ্দিন গঞ্জে শকর বলে তিনবার সূরা ইখলাস ফরি, দরুদ শরীফ ফরি, ফু যেত্তে দি ডিম স্বর্ণর মোহরে ফরিণত অই গিয়ে গই। এহন ওই ফইর গেরামত আই ঘোষণা গইজ্জে, ও তোঁয়ারা গেরামত যারা আছো, এই হতান অনর মুফতি আহমদ ইয়ার খান নঈমী দরসুল কোরআন উগ্গা কিতাব লেইক্কে, এডের ভিতর ফাইলাম ঘটনা ইয়ান। হদ্দে আইয়েরে এলাকাত ঘোষণা গরি দি, ও তোঁয়ারার আড়ালে যা ডিম আছে বেগ্গুন লই আইয়ো, আঁই তোঁয়ারারে স্বর্ণ বানাই দিয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। ডিম স্বর্ণ বানাই দিয়ুম, বেগ্গুন লই আইয়ো। এলাকার মানুষ অল বেগ্গুন আইস্যে, ডিম স্বর্ণ বানো। ইবা বলে সূরা ফাতিহা ফরি, সূরা ইখলাস ফরি, এবলা দরুদ শরীফ ফরি, কিন্তু ডিম যেনে আছিল এনে তাই গিয়ে গই, স্বর্ণ ন অর। এলাকার মানুষ কেঁফি গিয়ে, কিরে, তুই হইলি স্বর্ণ বানাইত ফারিবি, কিন্তু হনো ফরিবর্তন নাই। হদ্দে এক্কিনি সুযোগ দঅ, উস্তাদর লয় এক্কানা হতা হই। ফরিদুদ্দিন গঞ্জে শকর আল্লাহর ওলি, বড় আলেম, বড় ওলি। ইবার হাছে আবার দুঁর দি, হুজুর, অনে ফু দিন দে, ডিম স্বর্ণ অই গিয়ে গই, কিন্তু আঁই ফু দিদ্দি হনো কিছু ন অর, কারণ কি? ফরিদুদ্দিন গঞ্জে শকরর হাছে যাই হদ্দে, হুজুর, অনে ফু দিন দে, অনর ফুর কারণে আঁর ডিম স্বর্ণ অই গিয়ে গই, কিন্তু আঁই ফু দিলাম দে তো হাম ন অইল। হদ্দে তুঁই কি ফরি দিয়ো? হদ্দে হুজুর, অনে যিবা ফইজ্জন ইবা। আঁই কি ফইজ্জি দি? হদ্দে অনে সূরা ইখলাস তিনবার ফইজ্জন, দরুদ শরীফ ফইজ্জন দে ন না? আঁই ইবা ফইজ্জি। হদ্দে আঁরগো ডিম স্বর্ণ ন অর। হদ্দে কারণ কি হইত ফারো নি? তুঁই আগে ফরিদুদ্দিন গঞ্জে শকরর মতো এক্কান জবান, এক্কান মুখ বানো গই। কারণ ফরিদুদ্দিন গঞ্জে শকরর এই জবান দি হনোদিন মিছা হতা ন হয়, ইয়ান দি মানুষর গীবত ন গরে, ইয়ান দি মানুষর বদনামি ন গরে, বরং ইয়ান দি قال رسول الله صلى الله عليه وسلم হয়, রসুলর হাদিস ফইজ্জে দে, কোরআন ফইজ্জে দে, আল্লাহ জবান ইয়ানত এন তাসির দিয়ে, ইয়ান দি ফু দিলে ডিমও স্বর্ণ অই যাগই, বড় গরি হঅ সুবহানাল্লাহ। এতল্লাই আলেম অলর জবান ইয়ান তাসিরওয়ালা। আঁর নবী হদ্দে আলেম অল এন, ونفسه صدقة, ইতারার শ্বাস প্রশ্বাস এগুন সদকার সওয়াব ফাই যাইবো গই। বড় গরি হন না সুবহানাল্লাহ। পেয়ারা হাজিরিন, আঁর নবী হদ্দে, ও উম্মত শুনো, كل قطرة نزلت من عينيه تطفئ بحرا من جهنم. হনো উগ্গা আলেম যদি রাত্রে নিশুত তাহাজ্জুদর নমাজ ফরি, কিংবা ফজরর নমাজ ফরি, কিংবা যে হনো মুহূর্তে দুনোয়ান হাত তুলি দি আল্লাহর দরবারত যেত্তে হাঁদি দে, عينيه মানি ইবার চোখ দি যেত্তে বলে ফানি শুরু অই যাগই। এক ফুডা ফানি আলেমর চোগত্তুন বাইর অইলে, ওই এক ফুডা ফানি দি বলে আল্লাহ জাহান্নামর সমুদ্ররে নিবাই দে। আলেমর চোগর ফানি ইয়ান এইল্লা দামি, জাহান্নাম ফইজ্জন্ত এক ফুডা চোগর ফানি কবার অনর বরদাস্ত গরি ন ফারে, জাহান্নাম নিবি যায়গই দে। আলেমর চোগর ফানি দি এন্ডইল্লা মর্যাদা আল্লাহ আলেম অলরে দান গইজ্জে। সুবহানাল্লাহ। আঁর নবী হদ্দে, উম্মত শুনো, এন্ডইল্যা আলেম অলর ফতি যদি হনকিয়ে তোঁয়ারা فمن أهان العالم, আলেম অলর ফতি যদি তোঁয়ারাত্তুন এহানত আইস্যে দই, আলেম অলরে অবমাননা গইজ্জো দই, তইলে মূলত فقد أهان العلم, তোঁয়ারা এলমরে অবমাননা গইজ্জো। ومن أهان العلم, আর হনকিয়ে এলমরে অবমাননা গইল্যে, فقد أهان النبي صلى الله عليه وسلم, ইবা নবীরে অবমাননা গইজ্জে। আর হনকিয়ে ومن أهان النبي فقد أهان جبرائيل, যদি নবীরে অবমাননা গরে, ইবা জিব্রাইলরে অবমাননা গইজ্জে। আর যিবা ومن أهان جبرائيل أهان الله, যিবা জিব্রাইলরে অবমাননা গইজ্জে, হদে ইবা আল্লাহরে অবমাননা গইজ্জে। আর যিবা আল্লাহর লই গাদ্দারি গরিবো, বেয়াদবি গরিবো, ومن أهان الله أهانه الله يوم القيامة, মনত রাকিবা আল্লাহ কিয়ামতর দিন ইবারে অবমাননা গরিবো দে সমস্ত সৃষ্টির সামনে। এতল্লাই আঁর নবী হদ্দে উম্মত, আলেম অলর সর্বোচ্চ শ্রদ্ধা রাখো, বড় গরি হন না সুবহানাল্লাহ। শুধু তুললাম, আর উগ্গা হাদিসে পাক, আঁর নবী হদ্দে হনো উগ্গা মানুষ যদি من صافح عالما, সুন্নি হনো আলেমরে দেইক্যে, আশরাফ সাব হুজুরর ফোনর উয়ারে উয়ারে মনত বড় মায়া আইগিয়ে গই দে, মহব্বত আইগিয়ে গই দে। অনর আর দেরি ন গরে, ইবার লই এক্কানা মুসাফাহা গইজ্জে। অনর মুসাফাহা গরিবার সৌভাগ্য, من صافح عالما। নবী হদ্দে উম্মত শুনো, তুঁই তো বড় হাম গইজ্জো। হুজুর বড় হাম কি? হদ্দে তুঁই মূলত ইবার লই মুসাফা গইজ্জো দে ন। আলেমর লই মুসাফা গরন মানি তুঁই মূলত রসুলর লই মুসাফা গরি ফেলাইয়ো। আচ্ছা, এবেলা এহন ইউনিভার্সিটির প্রফেসরর লই মুসাফা গইল্যে, নবীর লই মুসাফা হনিকিয়ে হইত ফাইত্তো ন, মাস্টরর লই মুসাফা গইল্যে, নবীর লই মুসাফা হইত ফাইত্তো ন, কিন্তু মুসাফা সওয়াব ফাইবা, মুসাফাহা গইল্যে উগ্গা সওয়াব আছে, ইবা ফাইবা, কিন্তু নবীর লই মুসাফা অইয়ে দে এন্ডইল্যা গুণ ইয়ান ন ফাইবেন। আর আলেমর লই মুসাফা গইল্যে ওই মুসাফাহার সওয়াব ফাইলেন এবং সাথে সাথে অনর মনত আনিত ফারিবেন দে, আঁই ওয়ারাসাতুল আম্বিয়ার লই মুসাফা গরন মানি ওই হুজুরর মাধ্যমে আঁই তো নূর নবীর লই মুসাফা গইল্যাম। আঁর নবী হদ্দে তুঁই যদি ومن جالس عالما فكأنما جالسني, হনকিয়ে যদি হনো আলেমর মজলিসত বইস্যে দই, নবী হদ্দে ইবা আঁই নবীর মজলিসত বই গিয়ে গই, ইবার সৌভাগ্য নসিব অই গিয়ে গই, ইবা তো নবীর মজলিসত বই গিয়ে গই। ও ভাই বন্ধু অল, এলাকার মুরব্বি অল, আজিয়া যে মাদ্রাসা বানাইতে লাইগ্গুন, এই মাদ্রাসাত্তুন আলেম বারিবো দে, এগুনর লই মুসাফা গইল্যে নবীর লই মুসাফা, এগুনর চেহারা দেখিলে, ওই যে হাদিসে পাক আগে বর্ণনা গইজ্জি, 1000 ঘোড়া যদি যুদ্ধর লাই দান গরন, যেতিন সওয়াব, এতিন সওয়াব ফাইবেন, উগ্গা সালাম দিলে 1000 বছর নফল নামাজ ফইল্যে যেতিন সওয়াব, এতিন সওয়াব ফাইবেন দে। এই সুন্নি মাদ্রাসা ইয়ানত্তুন এই আলেম বারিবো, এবেলা বেগ্গুনে হন, এন্ডইল্যা মাদ্রাসা যিয়ানত্তুন শ্রেষ্ঠ সন্তান সৃষ্টি অয়, মাদ্রাসা ইয়ান দরকার আছে নে নাই? বড় গরি হন না। আল্লাহরে ডান আত তুলি দেহন, আল্লাহ, আঁরা বেগ্গুনে সাক্ষী দি মাদ্রাসা ইয়ান দরকার। কিরে ভালা গরি তুলন না। কিরে শীতে-ভূতে ডল্লান নি হনো? আল্লাহ দেখেন না? নবী দেখেন না? অলি অলে দেখেন না? তইলে এই মাদ্রাসারে চাইবেন না? সহযোগিতা গরিবেন না বেগ্গুনে? আল্লাহ গরিবার তৌফিক দান গরক। এন্ডইল্যা এলমর ফজিলতর উঅর আঁই ক্ষুদ্র জ্ঞানে গইল্যে 3 ঘন্টা 4 ঘন্টা হইত ফাইজ্জুম। আঁর হুজুরে হইলে তইলে যুগ যাইবো গই দে, শেষ অইতো ন। আল্লাহ আঁরা বেগ্গুনরে এই মাদ্রাসা বুকে টানি লইবার তৌফিক দান গরক। ছাত্র অলরে ডাক্তার বানন, প্রফেসর বানন, প্রিন্সিপাল বানন, মাস্টার বানন, ভিসি বানন, অনে যা বানন, মনত রাকিবেন, আগে এক্কানা কোরআন শিক্ষা দন, আগে এক্কানা হাদিস শিখন। কারণ মা বাপ মানিবো দে সাবজেক্ট ইবা মাদ্রাসাত, নবী মানিবো দে সাবজেক্ট ইবা মাদ্রাসাত, আল্লাহ চিনিবো দে সাবজেক্ট ইবা মাদ্রাসাত, অলি চিনিবো দে সাবজেক্ট ইবা মাদ্রাসাত, হালাল হারাম চিনিবো দে সাবজেক্ট ইবা মাদ্রাসাত, আল্লাহরে ডাকিবার লাই নামাজ সর্বোত্তম এবাদত, ইয়ানর শিক্ষা মাদ্রাসাত, আল্লাহ রাজি অইয়ে দে নির্দ্বিধায় এক্কান এবাদত কবুল অইয়ে দে দরুদ শরীফ, ইয়ান শিক্ষা মাদ্রাসাত। হতা হন না ঠিক কি না? মরি যাইলে শেষ সমত আর কিছু নাই, আঁরাল্লাই আছে দে দোয়া। হন না কি আছে দে? বেগ্গিন শেষ। এই দোয়া ইয়ান শিখাইবো দে হরে? তবে বউত মাদ্রাসাত আবার দোয়া নাই বুলি হয়। আঁরার তিনবারর সাবেক প্রধানমন্ত্রীর জানাজাত দোয়া নাই। সালাম ফিরে দূর গিয়ে। অথচ জানাজার ফরে মানুষ মরি যাইলে দোয়া ছাড়া আর কিছু নাই। আঁর নবী হদ্দে, "إذا صليتم على الميت فأخلصوا له الدعاء।" মরণর ফরে দোয়া আছে দে। ইয়া দোয়া ইয়ানও বন্ধ গরি দের। এতল্লাই মাদ্রাসা হো বুলি চারিমিক্কা ঝাঁপ ন দিবেন। মাদ্রাসা ইয়ান ফাতিহার ফক্ষে কিনা, মাদ্রাসা ইয়ান নবীর ফক্ষে কিনা, মাদ্রাসা ইয়ান অলির ফক্ষে কিনা, মাদ্রাসা ইয়ান আশেকে রসুলর মাদ্রাসা কিনা, ইয়ানও যাচাই গরন দরকার আছে কিনা? আলহামদুলিল্লাহ, আঁরার মাদ্রাসা ইয়ান গুণ এগিন বেগ্গিনে সমস্ত গুণে গুণান্বিত এন্ডইল্যা মাদ্রাসা, মহব্বত রাখিবেন। হয়তো বা বউত কে ভাবিত ফারন হুজুর ইয়ান তাইজে ছোড। তা আঁরা যদি সবসময় হই দি ছোড, ছোড তাই যাইবো গই। আর আঁরা যদি হই দে না, আঁরার মাদ্রাসা ইয়ান বড় গইজ্জুম, তইলে আল্লাহ ইয়ান বড় গরি দিবো। কারণ বন্দার হাম অইলদে চঅন, আর খোদায় হয় দে